옷과 관련된 꿈은 매우 일반적이며 꿈속에서 나타나는 옷은 꿈꾸는 사람의 자아, 이미지, 그리고 사회적 역할과 관련된 여러가지 의미를 내포할 수 있습니다. 이 영상에서는 옷과 관련된 꿈이 나타나는 이유를 분석하고 꿈의 몽을 통해 이를 해석하며 실제 사례를 참고하여 이러한 꿈의 다양한 의미를 탐구하겠습니다. 옷은 일상생활에서 우리의 외모를 가꾸고 사회적 역할을 표현하는 중요한 요소입니다. 꿈에서 옷은 이러한 상징성을 그대로 반영하여 꿈꾸는 사람의 자아, 이미지, 사회적 위치, 그리고 심리적 상태를 나타낼 수 있습니다. 옷은 자아와 정체성을 상징하는 중요한 요소입니다. 꿈속에서 옷은 꿈꾸는 사람이 자신을 어떻게 인식하고 있는지 또는 자신을 다른 사람들에게 어떻게 보여주고 싶은지를 나타낼 수 있습니다. 예를 들어 꿈에서 자신이 새로운 옷을 입고 있는 모습을 본다면, 이는 꿈꾸는 사람이 새로운 자아를 탐구하고 있거나 변화된 자신을 세상에 보여주고자 하는 욕구를 나타낼 수 있습니다. 옷은 또한 사회적 역할과 지위를 상징합니다. 특정 직업이나 지위를 상징하는 옷을 입는 꿈은 꿈꾸는 사람이 자신의 사회적 위치에 대해 어떻게 생각하고 있는지 또는 자신이 맡고 있는 역할에 대해 어떤 감정을 가지고 있는지를 반영할 수 있습니다. 예를 들어 꿈에서 정장을 입고 있는 자신을 본다면, 이는 꿈꾸는 사람이 자신의 직업적 지위에 대해 긍정적이거나 자신감을 느끼고 있음을 나타낼 수 있습니다. 옷은 꿈꾸는 사람의 감정상태나 인생의 변화와도 관련이 있을 수 있습니다. 꿈에서 특정한 옷을 입거나 벗는 장면은 꿈꾸는 사람이 현재의 감정상태에 대해 어떤 반응을 보이고 있거나 인생에서 중요한 변화를 겪고 있음을 나타낼 수 있습니다. 예를 들어 꿈에서 옷을 갈아입는 장면은 꿈꾸는 사람이 새로운 시작을 준비하고 있거나 과거의 어떤 부분을 벗어던지고 새로운 길을 걷고자 하는 마음을 표현할 수 있습니다. 옷과 관련된 꿈은 그 구체적인 내용과 상황에 따라 다양한 해석이 가능합니다. 옷의 종류, 색상, 상태, 그리고 꿈 속의 상황에 따라 꿈의 의미는 크게 달라질 수 있습니다. 이제 옷과 관련된 꿈의 일반적인 해석을 살펴보겠습니다. 옷을 입는 꿈은 새로운 역할이나 정체성을 받아들이는 과정을 상징할 수 있습니다. 이는 꿈꾸는 사람이 새로운 시작을 준비하고 있거나 자신에게 부여된 새로운 역할을 수용하고 있음을 나타낼 수 있습니다. 예를 들어 중요한 면접이나 첫 출근을 앞두고 이러한 꿈을 꾸는 경우, 이는 꿈꾸는 사람이 새로운 도전에 대해 준비가 되어 있음을 나타낼 수 있습니다. 옷을 벗는 꿈은 자신의 감정이나 생각을 솔직하게 드러내고자 하는 욕구를 상징할 수 있습니다. 이는 꿈꾸는 사람이 자신의 본 모습을 감추지 않고 드러내고자 하는 마음을 나타낼 수 있습니다. 또한 이는 꿈꾸는 사람이 현재의 상황에서 자신을 억압하거나 부담을 주는 요소를 벗어던지고 싶어하는 마음을 반영할 수 있습니다. 찢어진 옷이나 더러운 옷을 입는 꿈은 꿈꾸는 사람이 자신의 이미지나 평판에 대해 불안감을 느끼고 있음을 나타낼 수 있습니다. 이는 자신의 자아나 사회적 지위가 훼손될까 걱정하거나 자신이 충분히 준비되지 않았다고 느끼는 상황을 반영할 수 있습니다. 예를 들어 중요한 발표나 대면을 앞두고 이러한 꿈을 꾸는 경우, 이는 꿈꾸는 사람이 자신에 대한 불안감이나 두려움을 느끼고 있음을 나타낼 수 있습니다. 화려한 옷을 입는 꿈은 꿈꾸는 사람이 자신감이 넘치거나 자신의 존재감을 강조하고 싶어하는 마음을 반영할 수 있습니다. 이는 꿈꾸는 사람이 사회적 주목을 받고 싶어하거나 자신의 능력과 매력을 과시하고 싶어하는 욕구를 나타낼 수 있습니다. 또한 이는 꿈꾸는 사람이 자신의 현재 상태에 대해 만족감을 느끼고 있음을 의미할 수 있습니다. 맞지 않는 옷을 입는 꿈은 꿈꾸는 사람이 현재의 상황에 적응하지 못하거나 자신이 맡고 있는 역할에 대해 불편함을 느끼고 있음을 나타낼 수 있습니다. 이는 자신에게 주어진 역할이 자신에게 맞지 않다고 느끼거나 자신이 기대한 것과는 다른 상황에 처해 있음을 의미할 수 있습니다. 이러한 꿈은 꿈꾸는 사람이 자신을 더 잘 이해하고 적절한 변화를 모색할 필요가 있음을 시사할 수 있습니다. 이제 실제 사례를 통해 옷과 관련된 꿈의 다양한 해석을 살펴보겠습니다. 이를 통해 옷 꿈의 상징성과 의미를 보다 명확히 이해할 수 있을 것입니다. 면접을 앞둔 이 씨의 사례 이 씨는 중요한 면접을 앞두고 꿈에서 새로운 정장을 입고 있는 자신을 보았습니다. 꿈 속에서 그는 정장을 입으면서 자신감을 느꼈고 면접에서 성공할 것이라는 확신을 가졌습니다. 이 꿈은 이 씨가 새로운 역할을 맡을 준비가 되어 있음을 나타내며 그의 자신감을 반영한 것입니다. 또한 이 꿈은 이 씨가 면접에서 성공할 것이라는 긍정적인 예감을 심어주었고 실제로도 그는 면접에서 좋은 성과를 거두었습니다. 새로운 관계를 시작한 박 씨의 사례 박 씨는 최근 새로운 연애를 시작했으며 꿈에서 하얀 드레스를 입고 있는 자신을 보았습니다. 하얀 드레스는 순수함과 새로운 시작을 상징하며 이 꿈은 박 씨가 새로운 관계에 대해 순수한 감정을 가지고 있음을 나타냅니다. 또한 이 꿈은 박 씨가 새로운 시작에 대해 긍정적인 마음을 가지고 있으며 이 관계가 앞으로도 순조롭게 진행될 것이라는 희망을 반영하고 있습니다. 직장에서 어려움을 겪고 있는 김 씨의 사례 김 씨는 직장에서 어려움을 겪고 있었으며 꿈에서 찢어진 옷을 입고 있는 자신을 보았습니다. 이 꿈은 김 씨가 현재의 상황에 대해 불안감을 느끼고 있으며 자신의 자아나 지위가 위협받고 있다고 생각하고 있음을 나타냅니다. 김 씨는 이 꿈을 통해 자신이 직장에서 겪고 있는 어려움과 불안감을 인식하고 이를 해결하기 위해 적극적으로 노력하기 시작했습니다. 옷과 관련된 꿈은 그 상황과 맥락에 따라 다양한 의미를 지닙니다. 옷 꿈의 일반적인 해석을 통해 꿈꾸는 사람의 심리적 상태와 현재 상황을 이해할 수 있습니다. 옷을 입거나 갈아입는 꿈은 일반적으로 새로운 시작이나 역할을 받아들이는 것을 상징합니다. 꿈꾸는 사람이 새로운 역할을 맡을 준비가 되어 있거나 새로운 시작을 준비하고 있음을 나타낼 수 있습니다. 이 꿈은 꿈꾸는 사람의 자신감과 준비 상태를 반영하며 새로운 도전에 대한 긍정적인 신호일 수 있습니다. 찢어진 옷이나 더러운 옷을 입는 꿈은 꿈꾸는 사람이 자신의 자아, 이미지나 평판에 대해 불안감을 느끼고 있음을 나타낼 수 있습니다. 이는 꿈꾸는 사람이 현재의 상황에서 불안감이나 두려움을 느끼고 있음을 반영하며 이를 해결하기 위한 노력이 필요하다는 신호일 수 있습니다. 화려한 옷을 입는 꿈은 꿈꾸는 사람이 자신감이 넘치거나 자신의 존재감을 강조하고 싶어하는 마음을 나타낼 수 있습니다. 이는 꿈꾸는 사람이 자신의 현재 상태에 대해 만족감을 느끼고 있으며 자신을 더 잘 표현하고 싶어하는 욕구를 반영할 수 있습니다. 옷과 관련된 꿈은 꿈꾸는 사람의 자아, 이미지, 사회적 역할, 그리고 감정 상태를 반영하는 중요한 상징적 의미를 지닙니다. 옷 꿈의 해석은 꿈속의 상황과 맥락에 따라 달라지며 이를 통해 꿈꾸는 사람은 자신의 심리적 상태와 현재의 삶의 상황을 보다 명확히 이해할 수 있습니다. 이러한 이해를 바탕으로 꿈꾸는 사람은 자신의 삶에서 필요한 변화를 모색하거나 현재의 상황을 보다 긍정적으로 받아들일 수 있는 기회를 가질 수 있습니다. 가시덤불이나 질척이는 길을 걷다가 옷이나 살같이 찢어지는 꿈 가시덤불이나 질척이는 길을 걷다가 옷이나 살같이 찢어지는 꿈을 꾸게 되면 질병이 생기거나 관제수, 구설수로 몹시 시달린다. 가위로 옷감을 자르는 꿈 가위를 사용하는 꿈은 가위로 무엇을 자르느냐? 어떻게 사용하느냐에 따라 해석이 달라진다. 가위로 옷감을 자르고 있었다면 온담이 오고 가게 될 수 있음을 암시한 꿈이거나 집을 얻게 되거나 새로운 직업을 얻게 될 것을 나타내는 꿈이다. 가죽 옷을 입는 꿈 직업과 직장이 변동하거나 승진하여 출세하게 된다. 명예가 생긴다. 가죽으로 만든 옷을 구입하는 꿈 가족 모두가 행복은 하지만 가죽 제품을 선물하는 꿈이었다면 가정에 문제가 발생하게 된다. 가지를 속옷이나 앞치마에 담는 꿈 직원 노력 끝에 임신을 하여 귀한 자식을 낳는다. 행제, 재물, 돈, 물품, 먹거리 등 푸짐한 부하 식복이 들어온다. 가죽의 피가 옷에 튀거나 몸에 묻히낸 꿈 예당치 못한 재액이나 낭패가 발생하여 재물의 손실미, 우한을 치르게 된다. 각기 다른 천으로 누덕무덕 옷을 키워 입은 것은 다른 사람의 도움으로 하고 있는 일을 계속 이어나간다. 갈색, 초록색 옷을 입은 꿈 갈색, 초록색 옷을 입은 꿈을 꾸게 되면 강한 정조관념 그의 통제와 관련된 일을 하게 된다. 또는 그런 일과 관련된 사람을 만나게 된다. 갑옷을 입고 말을 타고 달리는 꿈 북이 국명하고 입신 출세하여 금이 언양한다. 명예, 입학, 당선, 합격, 학위, 자격취득, 승리, 성공, 출장, 여행, 외교, 소원성취 등이 있다. 갑옷을 입고 칼을 잡는 꿈 높은 벼슬에 오른다. 갓난아기가 똥을 싸서 옷과 몸에 묻혀 기분이 나쁜 꿈 남에게 구설을 듣거나 창피를 당한다. 갓난아이가 똥오줌을 싸서 옷과 몸에 묻어 기분이 나빠진 꿈 다른 사람에게 기분 나쁜 소리를 듣거나 창피를 당하게 됨. 강풍의 옷깃이 나붙이는데 근심이 씻겨 날아가듯 상쾌해진 꿈 강풍의 옷깃이 나붙이는데 근심이 씻겨 날아가듯 상쾌해진 꿈은 신상에 있었던 크고 작은 근심이 해소된다. 아울러 생활 환경도 좋은 방향으로 전환된다. 거울 앞에서 옷을 모두 벗어버리는 꿈 기다리던 사람을 만나지만 오히려 온세가 하강하여 그의 신세한탄을 듣게 됨. 걸치고 있던 옷을 상대방에게 벗어준 꿈 상대방이 자신의 책임을 대신 질 일이 생김 검은 옷을 입는 꿈 머지않아 불행히 찾아올 흉조이다. 특히 이 꿈은 환자에게는 최악의 꿈 죽음이 임박했음을 알린다. 검은색 옷을 입거나 피부가 검은 여자와 결혼을 하는 꿈 질병이나 손질수가 있는 흉조이고 여자의 꿈에 검은 빛을 띈 남자와 결혼했다면 재물이 생기고 소원을 성취하게 된다. 검정 옷을 입은 저승사자가 방안에서 두리번거리는 꿈 집안의 우한이 들끓고 가족의 귀한 생명을 앗아가거나 질병이 침노하여 생애에 먹구름이 낀다. 관지구설, 소송, 사고, 실패 등이 있다. 검정색 옷을 세탁해서 걸어놓는 꿈 부모와 이별하게 된다. 검정색과 황색 옷을 입는 꿈 할일이 생기거나 귀인을 만나게 된다. 검정 옷을 세탁하여 걸어놓는 꿈 부모와 이별하게 된다. 겉옷보다 소고 빨래를 더 많이 하는 꿈 실제로 외면적인 아름다움보다도 내면적인 깨끗한 마음이 옷같이 곱고 아름답다는 뜻이다. 겉옷이나 티셔츠 가슴에 광고선전 문구가 새겨져 있는 꿈 실제로 공사의 이념을 개인에게 주입하여 조직의 이념을 마음속 깊이 심어주게 된다. 상장, 훈장, 알림, 명예 등이 있다. 결혼식장의 하객이 검은색과 흰옷을 입고 있는 꿈 불길한 징조로 한파와 태풍이 몰아쳐 귀한 생명과 재산을 앗아간다. 회오리 바람, 우한, 질병, 사고, 실패, 소송, 매사 불길 등의 불운이 생긴다. 경찰 옷을 입고 있는 꿈 형사선에 걸릴 것이다. 계절에 맞지 않는 옷을 입고 있는 꿈 재물 및 이권의 손실로 인해 또는 경제적, 물질적으로 곤란한 상황을 겪게 된다. 계절에 안 맞는 옷을 입으며 이 꿈은 경제적으로 궁할 흉몽이다. 고급 양목지 또는 비단 옷감을 사온 꿈 권리, 토지, 재물, 명예 등을 얻는다. 고운 비단 옷감이 진열대에 걸려있는 꿈 현실의 생활 공간에서 부귀 영화와 아름답고 멋있는 예술의 미를 맛보게 된다. 작품 감상, 명화 감상, 재물, 돈, 상품, 명예, 발굴, 예술 등이 있다. 광복과 활옷을 입은 꿈 동업자, 결혼 상대자, 자손 등을 얻게 된다. 구렁이가 옷 속으로 들어오는 꿈 사업가는 수호신이 돕게 되니 모든 일에 만사형 통하게 된다. 군복이나 갑옷을 입은 사람을 보는 꿈 기다리는 군인이 휴가를 오지 못한다. 귀한 손님이 집에 찾아왔는데 자신이 속옷 바람이라서 당황한 꿈 어떤 일에 끼어들고 싶지 않다는 거부감이나 참여를 하지 못하는 꿈 금배지를 옷에 달고 있는 꿈 귀한 신분으로 입신양명하여 출세한다. 상, 혼장을 받게 된다. 금실로 수놓은 옷을 선사 받은 꿈 미혼자는 좋은 혼처를 만나고 일만 있는 일에 관계되어 중요한 자료를 얻거나 명성을 얻을 만한 일을 하게 됨. 금은 부하로 된 단추를 달고 있는 옷을 입는 꿈 좋은 등업자를 만나서 일이 순조롭게 풀린다. 금장식한 옷을 입은 꿈 고귀한 사람과 인연을 맺게 되어 신분이 높아지게 된 낙은 옷을 입는 꿈 질병에 걸리고 주택, 동업자, 신분 등이 쇠퇴한다. 남의 오줌으로 자신의 옷이 얼룩지게 되는 꿈 친인척이나 주변 사람 때문에 개망실을 당하고 혼쭐하게 된다. 남자가 여자 옷을 입거나 화장을 한 꿈 추진하던 일이 꼬이고 막히며 운이 따르지 않음 남자인데 여자 옷이나 화장을 한 꿈 추진하던 일이 꼬이고 막히게 되며 운이 따르지 않음 노란색이나 황금색 옷을 입으는 꿈 노란색이나 황금색 옷을 입으면 남의 시선을 받게 될 일이 생긴다. 높은 산 중간 지점에서 무쇠 자물수에 열쇠가 꽂힌 것을 옷고름에 달고 온 꿈 태몽으로 소유자는 중년 이후에 기업이나 단체를 운영할 수 있는 사람이 된다. 누가 옷 보따리를 가져다 주는 것을 풀지 않고 받는 꿈 오랫동안 근심 걱정할 일이 생긴다. 누가 자신의 옷에 글씨를 쓰거나 그림을 그리는 꿈 현재보다 신분이 나아지거나 환경이 좋아진다. 누군가가 자신에게 옷을 입혀주는 꿈 다른 사람의 성과가 자신에게 돌아온 누군가에게 비단 옷감을 선물 받는 꿈 누군가에게 비단 옷감을 선물 받는 꿈을 꾸게 되면 오가던 혼담이 성사되어 결혼하게 되며 높은 사람으로부터 하사맞는 경우 직장이나 지위에 발전이 있는 좋은 꿈이다. 누군가에게 옷을 입혀주는 꿈 자신이 노력한 일이 남의 차지가 되며 자신은 공공에 빠질 꿈 누더기 같은 옷을 입는 꿈 타인에게 멸시를 받거나 부동산 사업 등이 하락한다. 누런 비옷을 입는 꿈 여러 방면으로 유산 상속을 받는다. 다리미로 옷에 구김살을 문질러 펴는 꿈 어떤 일에 잘못된 것을 바로 고치고 문란한 질서를 바로 접는다. 대통령 스승 신령적인 존재가 빛나는 옷을 입은 것을 보는 꿈 은혜로운 일, 권위적인 일 등으로 크게 명예로워진다. 더러운 옷을 입고 사람들 앞에 서는 꿈 남에게 창피를 당하거나 직장을 잃을 수 있다. 때가 찌들은 옷을 힘껏 세탁해도 때가 안 빠지는 꿈 실제로 세살적 버릇 여등까지 가듯 어려움을 겪게 된다. 뚜렷이 누군가 건네는 옷을 입은 꿈 아주 불길하여 그 옷을 받아 입은 사람이 죽기 쉬움 많은 사람이 흰 옷을 입고 서성거리는 것을 보는 꿈 자기의 잘못을 남을 통해서 증명된다. 맞춰 입은 옷이 몸에 잘 맞지 않는 꿈 주택, 배우자, 직업 등에 불만이 있음 멀쩡하던 옷이나 허리띠가 저절로 훼손되는 꿈 점차 소망사가 성취되고 재물이나 명예를 얻게 된다. 모르는 남자가 자신의 옷을 벗기는 꿈 남의 앞에서 수모를 당할 꿈 자신의 능력을 자만하지 말라는 암시 모자와 옷까지를 팔아먹는 꿈 한순간의 실수와 부덕으로 몸담고 있던 직장에서 해고된다. 자신의 신별에 먹구름이 낀다. 좌천, 실짓, 사고, 실패 등이 있다. 목욕을 하기 위해서 옷을 벗는 꿈 무슨 일을 하든 정직하게 행해서 감출 것이 없게 된다. 목욕을 하려고 옷을 벗고 준비만 하고 싣지 못한 꿈 일시적인 어려움을 겪게 될 꿈 몸에 묻은 피를 닦아내거나 옷을 세탁한 꿈 재물의 손실을 가져오거나 계약이 취소된다. 몸이나 옷에 흙이 묻는 꿈 질병에 걸리거나 누명을 쓰고 신분이나 명예의 오점을 남긴다. 물벼락을 맞았는데 옷이 젖지 않은 꿈 가머니설에 주의해야 함 민들렛 꽃을 소고간에 집어넣는 꿈 태몽으로 곧 임신을 하여 지적인 딸을 낳는다. 민크 털옷을 입고 있는 꿈 구기공료받고 직장에서 승진하거나 기쁜 일이 생긴다. 재물, 명예가 생긴다. 바늘이 공중에서 떨어져 옷에 꽂히는 꿈 바늘이 공중에서 떨어져 옷에 꽂히는 꿈을 꾸게 되면 자신의 작품이나 업적에 대해 좋은 평가를 받는다. 바늘이 공중에서 무수히 쏟아져 옷을 밝히는 꿈 자신의 작품이나 업적에 수많은 평가를 받게 된다. 바람의 옷이 휘날리는 꿈 질병이 생기기 쉬움 백조 한두 마리와 몸을 부딪히거나 옷과 접촉하는 꿈 순백색은 순결함을 나타내며 백조나 백로 등은 다리가 길무로 출세를 하게 되고 승진이 빠르게 된다. 뱀이 옷 속에서 몸을 기어다니는 꿈 손재수가 있거나 실지 사업에 실패되니 따름 벗어놓았던 옷을 찾지 못하는 꿈 기대고 있던 언덕이 무너져 버리고 집안에 우한이 들어 근심이 가득하게 됨 벗어놓은 옷의 이가 득실거리는 꿈 집안 식후에게 우한이 따르게 됨 벗어두었던 옷을 찾지 못한 것은 의지하고 있었던 곳에서 탈피하고 근심 걱정이 사라지지 않는다. 벗어둔 옷을 찾느라 애태우는 꿈 벗어둔 옷을 찾느라 애태우는 꿈을 꾸게 되면 몸닫고 있던 직장에서 독립하거나 모든 골치 아픈 일들을 본인이 직접 해결해야 한다는 남시다. 배옷을 입은 꿈 윗사람이 상을 당함 벽에 그림 액자 시계 달려 옷 거울 기타에 물건을 걸어두는 꿈 어떤 기관 회사 학교 출판사 신문사 등에서 업적이나 명예 작품 등을 과시할 일이 있고 괘씨 그림 사진의 뜻은 그 일의 전망 운세 등을 예시하기도 한다. 보자기에 옷을 싸가지고 오는 꿈 보자기에 옷을 싸가지고 오는 꿈을 꾸게 되면 많은 사람을 고용하여 함께 일하게 되어 뿌듯함을 느낀다. 분비물이 묻어있는 옷을 세탁하는 것은 근심 걱정이 해소되고 물적 증거가 없어진다. 붉은 비단 옷을 입는 꿈 출세하여 그 지위가 높아진다. 붉은 옷을 입는 꿈 길몽으로 남성이 이 꿈을 꾸면 아내나 연인이 근사한 행운을 누리게 될 길조이다. 붉은 옷에 귀신이 춤추는 꿈 붉은 옷에 귀신이 춤추는 꿈은 좋지 않은 사람들에게 봉변을 당하는 일이 생긴다. 붉은 색과 푸른 색이 많은 옷을 입는 꿈 붉은 색과 푸른 색이 많은 옷을 입으면 사고를 당할 유려가 있으므로 이에 조심하여야 한다. 비옷을 사거나 입고 있는 꿈 소망이나 돈이 들어올 길몽 비옷을 입은 꿈 비옷을 입는 꿈은 기분 좋고 상쾌한 꿈이다. 후련하게 일이 풀리게 되는 좋은 꿈이다. 비옷을 사는 꿈도 좋다. 재물이 들어오기도 하는 꿈이다. 빨간 옷을 입은 사람을 만나거나 함께 있는 꿈 현실에서 실제 그 상대방과 시비나 싸움이 생기거나 주변에서 다툼이 있음 빨간색 옷을 입고 콧밭을 꺼내며 사색에 잠기는 꿈이나 이와 비슷한 꿈 정열의 불타는 사랑하는 마음을 씌워 노래를 통해 멋과 낭만을 음미하게 된다. 젊은이의 꿈과 이술, 감상, 구경, 데이트, 쇼핑 등을 하게 된다. 사람을 죽여 자기 옷에 피가 묻는 꿈 사람을 죽여 자기 옷에 피가 묻는 꿈을 꾸게 되면 부귀를 누리게 될 대단히 좋은 길몽이다. 사랑하는 사람이 보라색 꽃문의 옷차림으로 나타나는 꿈 밝고 청신한 마음으로 물 흐르듯 사랑이 보랏빛에 젖어 찰랑거린다. 사랑하는 친구나 애인이 흰옷을 입고 말숙한 옷차림으로 나타나는 꿈 실제로 티한 점 없이 맑은 아름다움을 사랑하는 상대방에게 깨끗한 순결로 고백한다. 상대방 옷에 더러운 피가 흠뻑 묻은 것을 보는 꿈 상대방 사람이 횡사한 것을 보거나 듣게 된다. 상대방 옷에 온통 더러운 피가 묻어있는 것을 본 꿈 상대방이 횡사한 것을 보거나 듣게 된 상대방이 벗는 옷을 받아준 꿈 상대방의 책임이나 업적을 자신이 이어받게 된 상대방이 어두운 옷을 입은 꿈 상대방을 만났는데 그 사람에 대해서 정확한 기억을 할 수 없음 상대방이 입던 옷을 벗어주는 꿈 상대방의 책임을 전가받거나 업적을 이어받을 일이 생기게 된다. 상대방이 체크문에 옷을 입고 나타나 눈을 부릅뜨는 꿈 어떤 문제를 원리원칙으로 틀에 짜인 것 같이 상대방이 위험을 보이며 해법을 요구하게 된다. 강박관념, 명령, 세무사찰, 조사 불안 등이 생긴다. 새 옷감이나 천등을 수선하여 쪼개든지 자르는 꿈 여러가지로 이롭지 못한 장애와 이별, 분산 및 인연의 파연, 계약의 파기, 중도실패와 파탄 등 불행한 일을 겪게 된다. 새 옷을 만드는 꿈 새 옷을 짓는 꿈은 새롭게 이성을 사귀거나 혼담이 들어오며 기운일 경우 마음을 흔드는 사람이 나타나 고통을 당하게 됩니다. 새 옷을 직접 재봉질 또는 바느질하여 끼 마는 꿈 천생의 좋은 베필 내지 귀인을 상몽하게 될 기쁨이 생기게 된다.